오버워치에서 요즘 유행한다는 효과음? 그건 바로 싸이의 강남 스타일인데 이게 무슨 뜬금없는 조합인가 싶겠지만 의외로 보는 사람을 미치게 만드는 조합인데 일단 영상을 보자면 나는 놈 이렇듯 영웅 모션마다 강남 스타일 효과음을 넣는 게 유행이라고 함. 그런데 사실 이 효과음의 원조는 따로 있는데 그건 바로 주먹왕 김둔피라는 사람으로 평소 둠피스트 플레이에 여러 효과음을 넣어 영상을 만들던 중에 이렇듯 강남 오페이라는 콤보가 큰 인기를 끌게 되자 여러 유튜브 편집자들에게 전파가 되었고 지금은 현재 대기업 유튜버까지 사용할 정도로 이제는 밈으로 자리 잡아버렸는데 그런데 정작 원조 제작자는 군대로 끌려가 버렸다고 함.